무편집 아니 그런 거 아니라 무편집 사투리 방송 시작. 자 오늘은 제가 모카포트를 오늘 만들어 보겠습니다. 이게 좀 안 되네. 망이 있어요. 좀 커서 되는가 했더만. 자 이거 원래 산발이 딱 맞는 게 있었는데 없어졌어. 이 가게에 있을 거야. 있는데 자 하차 가루를 안 갈았네. 커피 가루를. 자 커피는 여기 얘는 내가 오늘 이렇게 큰 거는 처음 하거든. 좀 작은 거 할까요? 아니요, 큰 거 하세요. 큰 거 합시다. 큰 거 해갖고 네. 먹어봅시다. 근데 이 기름망은 네. 약간 그 미세한 커피가 떨어져서 네. 집에서 급할 때 옛날에가 있었거든요. 얘는 한 40g 들어가겠다. 자 일단은 원래는 찬물을 부어요. 어디 가서 찬물 넣으라 그러는데 뭐 좀 빨리 끓이려면 흐르는 물에 되고 버스도 지나가고 시끄럽다 좀 그죠? 그런 거 있나 뭐. 자 가루는 금방 아주 가늘게 드립 그라인더로 가장 가늘게 가르면 돼요. 골고루 부어 넣어주면 됩니다. 뭐 에스프레소 머신처럼 이렇게 조금 모자라네. 40g 조금 더 들어가겠다. 자 얘는 뭐 다지고 이렇게 해버리면은 이게 크게 어디고 큰 힘으로 올라오는 게 아니고 보통 1에서 2바 이라는데 요 모카 에스프레소는 한 1바 정도 될 것 같아요. 그래서 그냥 평평하게만 하면 될 것 같아요. 조금 빨리 떨어질지 몰라요. 자 여기 패킹들도 다 있고 그냥 잠가주면 됩니다. 뜨거운 물 하니까네 이 잠글 때 뜨겁네. 진짜. 그래서 뜨거운 물 하지 말라는 것 같다. 이거 어떻게 잠그노 이걸. 장갑이 없어요. 장갑이 그렇죠. 준비가 안 됐지. 무삭제 사투리 방송 무준비 준비라는 말이 뜨거라. 찍고 있는데. 미친 거 아니야? 너무 뜨거워. 장갑이 하나 있어야 되는데. 그렇죠. 그래서 식은 물을 찬물을 넣어야 돼. 저는 이제 그 찬물을 이제 천천히 끓여가지고 뭐 하자는 개념인 줄 생각했겠지. 자 보입니까? 우와 키가 커서 잘 안 보인다. 나중에 자 이제 가루도 들어갔고 이제 불만 키우면 되거든요. 불은 자동이 아니고 수동. 네. 자 이래서 수동이 좋은 것이야. 네 맞아요. 사실 모카포트처럼 간단한 건 없어요. 근데 이걸 어떻게 하냐면은 지금 보통은 찬물에 했을 때 본인이 맛있는 자 불이 너무 세면은 물은 몇 그램 넣는데 몇 cc? 여기 보면은 여기 밑에 선이 이렇게 있어요. 근데 요즘 거는 또 없어 그게 이제 아무래도 손이 한번 더 가잖아 그죠? 그래서 이제 가격을 자꾸 떨어뜨리는지 모르겠지만 그러니까 그거 이제 초기 모델은 그랬는데 최근에 사온 사람들 거 보니까 내가 설명하려고 하다 보니까는 그 선이 안 보여 없어요. 턱이지가 있는데 없고 근데 이제 보면은 요 밑에 안쪽에서도 보면 요 밸브가 보이거든요. 그래서 이 밸브가 물에만 안 잠기면 돼. 이 밸브는 압력밥솥 밸브랑 똑같은 기능이에요. 압이 너무 세면은 터지잖아. 그래서 터지지 말았고 여기서 여기 요 지금 밸브 보이죠? 이게 밖으로 들락날락해요. 아니 지금은 안 하지. 우리 뭐 없어요. 이거 없으면 안 되지.
희한하네. 그럼 뭐 없어도 되는 건갑다. 그러면 이 모카포트가 몇 인분 몇 인분 몇 인분 이제 정해져 있는 거예요. 그것이 이제 여기 물 붓는 양이 정해지가 있으니까 그거를 아니 그거는 이 그릇에 내가 혼자 뭐 1인분인 거고 뭐 3, 4인용이고 크기가 있어요. 그래서 보통 이거 한 6인분 정도 돼요. 이건 한 3인분 정도라고. 그래서 자 이제 보통 찬물로 했을 때는 이게 이제 끓어오르는 시간 그걸 이제 빨리 끓어오르면은 좀 싱거워질 것 같고 오랜 시간 여기서 이 커피에 물이 담겨 있다가 이게 뭐냐면은 어느 정도 압이 지가 못 밀어내면 죽어도 안 올라와요. 이 불이 그 불 조절 잘해야 되겠지, 그죠? 그래서 적당한 불 조절에 이게 어느 정도 압이 찼을 때 이제 올리주는 정도를 맞춰야 돼. 보통은 저는 한 4분 정도를 해요. 4분 정도를 했었는데 지금 그거는 식은 찬물 냉수를 했을 때 그거든. 아, 세 가지 말하네. 식은 찬물 냉수, 그지? 어렵다. 근데 찬물 대본이 안 넣어요? 없어서 그래. 에? 찬물 안 넣어요? 따뜻한 물 넣어요? 아니 찬물을 넣어야 돼 원래는. 그러니까. 그래서 아까 잠그기도 힘들고 지금 그래 뜨거운 시간도 물 조절하는데 뜨거워 있잖아요. 내가 지금 빨리 하려고 지금 그릇 수수면 돼. 그러니까 못 잠그잖아. 아 수수면 안 된다고. 그러니까 내 뜨거운 물 내가 해보니까 뜨거워서 못 잠그겠더라고. 그래서 뜨거운 물 하지 마세요. 잔머리 굴리면 안 돼. 잔머리 아니 어떤 옛날에 학원에서 그래 하더라고. 근데 모카포트 그 가르치는 어떤 그 학원에서 뜨거운 물 하더라고. 오 지금 봐봐요. 3분 만에 올라와 버렸다. 봐봐봐. 어? 뭐 올라온다. 내가 보통 4분 만에 올라오는데 3분 만에 올라오면은 뭐 어떤 맛이 나는가 한번 보자고요. 자, 이 물을 계속 끓어올릴 때 지금은 괜찮아. 이렇게 계속 압을 받고 물도 많으니까 한데 막판에 되면은 이제 물도 좀 줄어들고 거품이 막 튀는 거야. 그럼 그때는 이 쳐다보고 있다가 뛰어요. 그때는 뚜껑을 닫아야 돼. 아까 내 뚜껑 닫듯이. 그죠? 유리 깨지는 소리. 맛있을 것 같다. 이 커피가. 먹어봐야 알겠죠. 부정적이네. 기대를 하세요. 맛있을 것 같지요? 같다 오케이. 했기 때문에 누가 좋아요, 그렇게 맛이? 다 어? 누가 줘야 맛이? 야, 여기 형편없는 관중들이네. 아니 전에 좋아 원두 죽겠다, 안 좋은 이거. 거를 어. 했더니 맛없더라고. 누가? 원두 안 좋은 게 있어서 누가 해보라 해서 했더니 맛없더라고. 원두가 안 좋으니까. 야, 이거 양이 많으니까 크레마도 그리고 많이 크레마도 나오고. 하나도 안 나오고 그렇더라고. 오랫동안 계속 이렇게 삐져 나오니까. 예, 예. 원두 좋은 거는 야, 참고로 크레마 여기 씻을 때 얘는 봐봐 튀잖아. 네, 이제 켜져요. 그때 이제 끄면 돼요. 더 이상 이제 물도 이제 끓일 필요 없으니까네. 또 남은 열 가지고 계속 올라와요. 살짝 볼까? 아, 뻑뻑하면 뽀글뽀글 끓으면서 튀거든. 뽀글뽀글. 아, 이 냄새가. 내가 커피 제일 처음에 했을 때 내가 늘 이거로 마셨거든요, 저는. 그 느낌이 우리는 안 난다. 나요. 좋다. 좋아. 입안에 오, 좋아. 오, 양도 많네. 대만족이다. 이렇게 많은 걸 먹을 수 있었어. 이때까지는. 이 여러 가지 종류 있어요. 지금 보면은 요런 거는 모카 엑스프레스 이렇게 돼 있거든. 이 기본이야. 그러고 여기 보면은 기억이 안 나네. 브리카라는 게 있어요. 브리카라는 거. 그거는 여기에 이제 그거는 압을 조금 더 받고 있다가 지금처럼 그냥 삐져 나오는 게 아니고 얘는 이 압이 올라오면은 그대로 지금 노출돼 버리잖아요. 그죠? 근데 그 애는 여기서 조금 더 압을 더 받아. 그러면 얘가 좀 더 추출이 잘 될 거라 생각해갖고 그게는 압을 좀 더 주는 그런 기능이. 그러다가 이제 어느 정도 압이 되면 그것도 이제 탁 해제되면서 이렇게 쭉 나와요. 그 브리카라. 카푸치노 만드는 것도 있어요. 그거는 이제 우유를 한 이만큼 부어갖고 여기도 선이 있거든. 그러면 그 거품이 아까 지금 뽀글뽀글 이 좀 뜨거운 게 계속 올라오잖아요. 김은. 카푸치노 만드는 게 따로 있다고요? 그렇게 거품이 우유가 나와요. 그 다음에 우유가 거품이 막 해갖고 한 이만큼 자라거든. 넘치기 전까지 우유가 거품이 타고 그 다음에 이제 에스프레소 나오겠지. 아까 그 먼저 나오는 김 까고 거품 만드는 거지. 머리 좋은 거지, 그죠? 자, 완전.
완전히 식어가지고 한번 먹어봅시다. 이거 커피 진짜 좋은 건데. 자, 저 잔청이 있는데. 내가 갈게. 자, 오늘은 모카 에스프레소 대용량 커피를 약간 빈집으로 내려갔습니다. 오늘의 커피는 여기까지.